날마다 마을에 가는 곰돌이 지은이 스텔라 블랙스톤 그린 데비 하더 곰돌이는 매일 마을에 가요. 그는 마을 이곳저곳 걸어다니는 것을 좋아해요. 월요일에 곰돌이는 빵집에 가요. 화요일엔 수영을 하러 가죠. 수요일엔 영화를 봐요. 목요일에 그는 체육관을 방문한답니다. 양차! 휴! 금요일에 곰돌이는 장난감 가게에 가요. 토요일이 되면 곰돌이는 공원을 산책하러 가요. 일요일에 그는 놀이터에 가요. 그리고 어두워질 때까지 친구들과 논답니다. Monday, 월요일 Tuesday, 화요일 Wednesday, 수요일 Thursday, 목요일 Friday, 금요일 Saturday, 토요일 Sunday, 일요일 20일 Tuesday, 일요일 talk to the people 今回 새해